照片，相片，相片，相片。本人和照片一樣，本人摎相片共樣。本人摎相片共樣。本人摎相片共樣。高，高，高，高。長得高也很好。生恁高乜已好。生恁高乜已好。生恁高乜已好。矮，矮，矮，矮。胖，大箍，大箍，大箍。該男士个呢，𠊎俚就會講大箍，大箍。瘦，瘦，瘦，瘦。現在沒有以前胖，我瘦了20公斤。這下無頭擺大箍，𠊎瘦忒20公斤。這下無頭擺大箍，𠊎瘦忒20公斤。這下無頭擺大箍，𠊎瘦忒20公斤。住得遠，戴較遠，戴較遠，戴較遠。男士个呢，𠊎俚會講 歇較遠，歇較遠。 住得近，戴較近，戴較近，戴較近。南四縣腔愛仰般講呢？歇較近，歇較近。提早，提早，提早，提早。我家住得比較遠，所以都會提早出門。𠊎屋下戴較遠，故所都會提早出門。𠊎屋下戴較遠，故所都會提早出門。𠊎屋下戴較遠，故所都會提早出門。塞車，塞車，塞車，塞車。塞車，塞車。路上沒有塞車，很快就到了。路項無塞車，當遽就到了。路項無塞車，當遽就到了。路項無塞車，當遽就到了。結事，結事，結事。南四縣腔𠊎俚會講結事，結事。我先去結帳。𠊎先去結事。𠊎先去結事。，𠊎先去結數。甜的，甜个，甜个，甜个。我這個人喜歡吃甜的東西。𠊎這人好食甜个東西。𠊎這人好食甜个東西。𠊎這人好食甜个東西。鹹的，鹹个，鹹个，鹹个。我沒有那麼喜歡吃甜的，我比較喜歡吃鹹的。𠊎無恁好食甜个，𠊎較好食鹹个。𠊎無恁好食甜个，𠊎較好食鹹个。𠊎無恁好食甜个，𠊎較好食鹹个。苦，苦，苦，苦。如果不加糖，咖啡不是會很苦？假使無加糖，咖啡毋係會當苦？假使無加糖，咖啡毋係會當苦？假使無加糖，咖啡毋係會當苦？酸，酸，酸，酸。我比較喜歡酸的東西。𠊎較好酸个東西。𠊎較好酸个東西。𠊎較好酸个東西。工作，頭路，頭路，頭路。你現在做什麼工作？你這下做麼个頭路？你這下做麼个頭路？你這下做麼个頭路？休假，尞日，尞日，尞日。今天是我難得的休假。今晡日係𠊎罕得个尞日。今晡日係𠊎罕得个尞日。今晡日係𠊎罕得个尞日。輕鬆，輕鬆，輕鬆，輕鬆。很久沒有好好放輕鬆了。當久無好好放輕鬆了。當久無好好放輕鬆了。當久無好好放輕鬆了。運動，運動，運動，運動。你平常喜歡做什麼運動？你平常好做麼个運動？你平常好做麼个運動？你平常好做麼个運動？聽音樂，聽音樂，聽音樂，聽音樂。你喜歡聽什麼樣的音樂？你好聽麼个音樂？你好聽麼个音樂？你好聽麼个音樂？看書，看書，看書，看書。我更喜歡在家聽音樂或看書。𠊎較好在屋下聽音樂，也係看書。𠊎較好在屋下聽音樂，也係看書。𠊎較好在屋下聽音樂，也係看書。騎腳踏車，騎自行車，騎自行車，騎自行車。游泳，泅水，泅水，泅水。南四縣呢，𠊎等會講泅水仔，泅水仔。我平常喜歡騎腳踏車和游泳。𠊎平常好騎自行車摎泅水。𠊎平常好騎自行車摎泅水。𠊎平常好騎自行車摎泅水。籃球，籃球，籃球，籃球。以前很喜歡打籃球。頭擺當好打籃球。頭擺當好打籃球。頭擺當好打籃球。推薦，推薦，推薦，推薦。我有一個很喜歡的歌星，可以推薦給你。𠊎有一個當中意个歌星，做得推薦分你。𠊎有一個當中意个歌星，做得推薦分你。𠊎有一個當中意个歌星，做得推薦分你。開車，駛車仔，駛車仔，駛車仔。公車，公車，公車，公車。無聊，無聊，無聊，無聊。有人一起聊天，比較不會無聊。有人共下打嘴鼓，較毋會無聊。有人共下打嘴鼓，較毋會無聊。有人共下打嘴鼓，較毋會無聊。孤單，孤栖，孤栖，孤栖。覺得有點孤單。試著有一息仔孤栖。試著有一息仔孤栖。試著有一息仔孤栖。安靜，恬靜，恬靜，恬靜。有時候會覺得有點安靜。成時會試著有一息仔恬靜。成時會試著有一息仔恬靜。成時會試著有一息仔恬靜。左轉，左轉，左轉，左轉。你乜做得講左斡，左斡。下一個路口，左轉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 。右轉，右轉，右轉，右轉。你乜做得講右斡，右斡。下一個路口，右轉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 。哇，今晡日个課程，紹介自家就到這位了。大家共下大聲紹介自家。哈客網路學院，𠊎係主持人李佳。記得哦，愛隨時來看𠊎俚个哈客網路學院，看一下𠊎俚當多精彩个課程。哈客網路學院，𠊎俚就正來尞，拜拜。